ఏంటిది? అసలు ఎవరిచ్చాడా నీకు ఫైరింగ్ ఆర్డర్స్? చేతిలో పిస్టల్ ఉంది కదా అని ఎవరిని పడితే అని కాల్చడమేనా? ఇదే పొజిషన్ లోని తమ్ముడు గాని అన్నలు గాని ఉంటే కాల్చవా? ఏంటాడు చూస్తా? నీకు దమ్ముంటే నన్ను కాల్చరా? కాల్చో సార్ అది రండి హోమ్ మినిస్టర్ గారు, రండి. దండలేవి శవాల మీద కప్పడానికి. ఓహో, ఎస్క్రేషియా ప్రకటిస్తారు కావచ్చు. హోమ్ మినిస్టర్ రాజీనామా చేయాలి. హోమ్ మినిస్టర్ రాజీనామా చేయాలి. పోలీసులు నీకు దండం పెడతాను రెడ్డి గారు, నేను పదవికి 10 నెలలు కూడా కాలేదు. అనవసరంగా నా మీద బురద జల్లకండి. చంపద్రమా! నా బిడ్డల్ని కాల్చమని ఆర్డర్ ఇవ్వడానికి నీకు మనసులో వచ్చిందని అడుగుతున్నా. ఎందుకైనా ఈ ప్రజలు మిమ్మల్ని గద్దెక్కించింది అని ప్రశ్నిస్తున్నా. రెడ్డి గారు మీరు